మై డియర్ బడీస్, ఇది ఒక చాలా ఇంపార్టెంట్ మ్యాటర్. మనలో చాలా మందికి 50% హైక్స్, 100% హైక్స్, ఈవెన్ 200% శాలరీ హైక్ వచ్చిన రోజులున్నాయి. అంటే ఒక కంపెనీకి వేరే కంపెనీలో జాబ్ మారినప్పుడు చాలా మ్యాసివ్ హైక్స్, అంటే మీ ఎక్స్పీరియన్స్, అంటే మీకు ఒక 2-3-4 ఇయర్స్ ఎక్స్పీరియన్స్ ఉంది, మీకు వచ్చిన టెక్నాలజీ ఏదైతే ఉందో సాఫ్ట్వేర్ టెక్నాలజీ, దాని మార్కెట్ వాల్యూ కంటే 100%, 200% హైక్స్ కొన్ని కంపెనీస్ మీకు ఆఫర్ ఇస్తారు. అలాంటి ఆఫర్ మీరు యాక్సెప్ట్ చేయాలా? మీరు అనుకుంటుండొచ్చు, అఫ్ కోర్స్ చెయ్యాలా, ఎందుకు చేయొద్దు, మాకేమైనా పిచ్చిలేసిందా, ఇంత మంచి శాలరీ హైక్ వస్తే ఎందుకు చెయ్యొద్దు అనుకుంటుండొచ్చు మీరు. కానీ ఇక్కడే ప్రాబ్లం ఉంది. వీఆర్ గోయింగ్ టు డిస్కస్ దిస్. ఇది మీ లైఫ్ పాడు చేయొచ్చు.